สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นวันที่ 14 เนาะค่ะ มื้อนี้เป็นวันที่ 13 เนาะค่ะ เห็นอยู่นี่ประวัติของเจ๊ตาพารวยวันที่ 12 ที่ผ่านมาเนาะค่ะ เอฟซีมีไผได้ไผหมานนำเจ๊ตาบ่พี่น้อง วิ่งรูด 6 5 เข้าไปทั้งบนทั้งล่างเนาะ 5 บน 6 ล่าง สามตัวค่ะ ลาวพัฒนาออกวันที่ 12 753 สามตัวบน 67 ล่าง เจ๊ตาเข้าไป 53 บนค่ะ 53 ตัวเน้นตัวเจาะ ตัวเน้นตัวเจาะค่ะ เดินแล้วเด้อค่ะพี่น้อง ให้ยิ้ม ให้ยิ้มให้เจ้าของจักหน่อยเนี่ยเนาะ เอฟซี หลุดมาหลายงวดเนาะ เสียดายเนาะพี่น้องเนาะ 653 เป็น 753 อ้ามไผ เอฟซีไผได้ก็ดีใจนำค่ะ ถ้ายังมีผู้ตามเจ๊ตาอยู่เนาะ บ่ได้ตามแล้วเจ๊ตา แนวทางเจ้าหลุดดูว่าติ แม่นอยู่ค่ะ ก็ธรรมดาเนาะ มีหลุดมีเข้า อะไรก็เกิดขึ้นได้เนาะค่ะ เอฟซีเนาะ อะไรก็เกิดขึ้นได้ค่ะ หลุดไป เห็นบ่ วันที่ 9 หลุดไปเนาะพี่น้อง หลุดดูหลายก็บ่ตามละ เวลาเซาตามผัดมาว่าติ เจ๊ตาพารวยค่ะ ไผได้ก็ดีใจนำ ถ้ายังบ่ทันได้ก็มาไปใหม่ไปต่อค่ะ ไปใหม่วันที่ 14 เนาะค่ะ 14 เฮาก็มาตามกันใหม่ กราบขอบบุญขอบคุณเอฟซีเนาะค่ะ ทุกท่านทุกคนที่เข้ามา ที่เพิ่นเข้ามากดไลค์กดแชร์ เข้ามารับชมรับฟัง เข้ามาคอมเมนต์เนาะค่ะ กราบงามๆ ขอบบุญขอบคุณเป็นอย่างสูงค่ะ ที่มารับชมทางช่องน้อยๆ ของเจ๊ตาเนาะ ลาวพัฒนาค่ะ เจ๊ตาพารวยให้วันที่ 14 วิ่งรูด 4 กับ 1 ค่ะ 4 กับ 1 สองตัวสี่หางค่ะ 46 47 12 10 เบิ้ลค่ะ 44 กับ 11 สามตัวสามหางค่ะ 146 410 14 174 วิ่งรูดเจ๊ตาเด่นเท่ากันเด้อค่ะ วงกลมทั้งสองตัว 4 กับ 1 เน้นค่ะ สองหาง เน้น 46 กับ 10 ค่ะ 46 กับ 10 สามตัวค่ะ สามตัว เจ๊ตาให้ 146 ค่ะ จับตามอง ไผชอบก็จัด แคปหน้าจอไว้เนาะค่ะ ไปลุ้นใหม่ไปต่อ 2 ทุ่มครึ่งวันพุธวันที่ 14 เนาะ ลาวพัฒนาค่ะ วันที่ 14 แคปหน้าจอไว้ คันไผจะไปต่อกับเจ๊ตา ลาวพัฒนา ไปต่อแคปหน้าจอค่ะ เลขลับน้ำโสมค่ะ ลับน้ำโสม คลิปนี้ก็มีสามเซียนดังค่ะ มีสามเซียน มีเจ๊ตาพารวย เลขลับน้ำโสม เลขล็อกอุดรค่ะ มีสามเซียน สามท่าน เอฟซี ถ้าชอบของผู้ใด ก็ที่เข้ามารับชมรับฟังเตรียมแคปหน้าจอไว้เนาะค่ะพี่น้อง เอาที่เราชอบ เลขลับน้ำโสมค่ะ เห็นอยู่นี่ประวัติเพิ่น วันที่ 12 ที่ผ่านมา ลาวพัฒนาออก 753 สามตัวบน 67 ล่าง วิ่งรูดเพิ่นเข้าไป 5 ตัวเดียวค่ะ ถือว่าสองตัวมาหนึ่งตัวยังบ่ทันหลุดเนาะ เดี๋ยวเจ๊ตาให้เบิ่งอีก วิ่งรูดของเพิ่นยังเข้ายังเดินอยู่เนาะค่ะ เลขลับน้ำโสม สายวิ่งสายรูด ก็ถือว่ายังไม่หลุดเนาะพี่น้อง ถือว่าเพิ่นก็ยังเดินอยู่ อันวิ่งรูดของเพิ่นเนาะ สองงวดค่ะ เจ๊ตาให้เบิ่ง สองงวดติด ให้เบิ่งความชัดเจน ให้ความมั่นใจเอฟซี พี่น้องป้องปายที่เข้ามารับชมรับฟังเนาะค่ะ วันที่นั่น วันที่นี่ หลุดหรือเข้า บ่กักค่ะ ประวัติหลุดคือหลุด เข้าคือเข้าเนาะ สองงวด แต่ละเซียนเจ๊ตาให้เบิ่งเนาะค่ะ บ่แม่นว่าเวลาอันเลขออกแล้ว หวยออกแล้ว จั่งเอามาให้เบิ่ง บ่แม่นค่ะ บ่มีกัก ลงไปแล้ว มีประวัติ พิจารณาเอาเนาะค่ะ พี่น้อง ให้ความมั่นใจกับเอฟซี แต่ละเซียน แต่ละแนวทางที่เพิ่นให้มาลงเนาะ แล้วก็ที่เจ๊ตาลงคลิปไปเนาะค่ะ มาเบิ่งกันใหม่ไปต่อค่ะ เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับน้ำโสมลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 2 ค่ะ สองตัวสี่หาง 84 85 21 20 เบิ้ลค่ะ 88 22 สามตัวค่ะ สามหาง 821 284 885 ค่ะ วิ่งรูดเพิ่นเด่น 8 ตัวเดียวเด้อค่ะ รอง 2 รอง 2 เด่น 8 สองตัวค่ะ สองหางเพิ่นเน้น 84 กับ 21 สามตัวเน้นหางเดียวค่ะ 284 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขลับน้ำโสมเนาะค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้เนาะ เอฟซีเนาะ ไผจะไปต่อก็แคปหน้าจอค่ะ ไปลุ้นกันวันที่ 14 ไปต่อค่ะ ล็อกอุดรค่ะ เลขล็อกอุดรวันที่ 12 ที่ผ่านมาค่ะพี่น้อง กราบขอโทษขออภัยเอฟซีแทนล็อกอุดรเนาะค่ะ ที่แนวทางสองตัวเพิ่นบ่เดินบ่เข้าเนาะ กราบขออภัยแทนเพิ่น 753 สามตัวบนค่ะ 67 ล่าง เพิ่นเข้าไป 5 ตัวเดียวค่ะ วิ่งรูด วิ่งรูดเข้า 5 ตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวไม่เดินค่ะ นี่สองตัวเบิ้ล สามตัวค่ะ ขอโทษขออภัยแทนเพิ่น เอามาเบิ่งประวัติที่ผ่านมาก็หลุดไปค่ะ หลุดแล้วหลุดเลยเนาะ หลุดแล้วหลุดเลย มาไปต่อไปใหม่เลขล็อกอุดร ล็อกอุดรมาแล้วค่ะ ไผจะตามกับเพิ่นก็เตรียมแคปหน้าจอ วันที่ 14 เนาะค่ะ ลาวพัฒนา วิ่งรูดล็อกอุดรให้มาค่ะ 4 กับ 1 สองตัวสี่หาง 40 41 12 10 เบิ้ลค่ะ 44 11 สามตัว 141 421 440 วิ่งรูดค่ะ เด่น 4 รอง 1 สองตัวค่ะ 40 กับ 12 สามตัวเน้น 440 สามตัวเพิ่นให้หางเดียวค่ะ เลขล็อกอุดร ไผจะตามต่อก็เตรียมแคปหน้าจอเนาะค่ะ ไผจะไปกับเลขล็อกอุดร เตรียมแคปหน้าจอ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะพี่น้อง ถ้าเพิ่งผ่านเข้ามาเห็น ไผอยากติดตามต่อเนาะพี่น้อง ชอบแนวทางเดียวกัน ชอบแนวทางเดียวกัน ลาวพัฒนาในคลิปนี้ของเจ๊ตาพารวยเนาะ ก็แคปหน้าจอไว้ แล้วก็กดติดตามไว้ค่ะ กดติดตามแล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะค่ะ กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา จะได้บ่พลาดคลิปใหม่ๆ เจ๊ตาลงปุ๊บได้เห็นปั๊บเนาะค่ะ ถ้ากดกระดิ่งแจ้งเตือนไว้ จะบ่ได้นำหา จะได้เห็นเลยเนาะ ถ้าชอบค่ะ ถ้าชอบ ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอไปพี่น้อง แคปแล้วกะ คลิปนี้ค่ะ ขอให้พี่น้องโชคดี วันที่ 14 เป็นวันพุธ ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง คลิปนี้ก็ขอให้พี่น้องโชคดีเนาะค่ะ ลาวพัฒนา ลาวพัฒนา ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ